남자는 바다 위에서 발버둥 치는 개를 발견합니다. 먼저 개의 주인을 찾아보는 남자. 시간이 지나도 아무에게도 반응이 없자 남자는 개를 부릅니다. 개가 의지할 수 있도록 물로 뛰어드는 남자. 한눈에 봐도 개가 많이 지쳐 보이네요. 이때 보트를 탄 사람이 달려오고 개를 구출합니다. There you go, he's careful. Yeah, good boy. I don't know. Yeah, man. Are you okay? Yeah. All right.